뜨가 사라졌네. 아가 잠깐만. 여기 마리엘 하우스 아니에요 여기? 헬로. 예. 마리엘 시스터가 까티나. 마리엘 시스터 네임 까틀린. 아 까틀린. 까틀린이 예, 저기 저 거시기죠. 우리 저 서브 티처죠. 야 나, 잠깐만 나와봐봐. 잠깐만. 아 여기야? 아이 글쎄 여기야 여기. 저. 아. 그러면 비비안네 집이 아니라 로즈안네 집도 아니고요 마리엘 바로 옆집이라고 해야 되는구나. 그래. 아저씨 잠깐 볼게. 이게 저 마리엘의 아니 저 크리스틴의 쌀이 스토어인가? 왜 안 하면은 옛날에 마리엘 집도 알지만은 옛날에 요 안쪽에가 그 스티븐 아리스가 살던 데고. 어이 이거 뭐야? 헬로. 자, 너 비비키 아니야? 인트로듀스. 어, 저 부가스는 김용선님이 주시는 거야. 너 많이 먹으라고. 감사합니다. 많이 먹고 땀먹대. 알았지? 많이. 까온 마람이 비컴 땀복. 아, 크리스틴 마더? No. 그러면? 어디 있어 크리스틴? 어, 일로와. 크리스틴 이쪽으로. 이쪽으로 와야지. 자, 들어가서 please introduce your family. 올라디오. 레이테 셀. 아, 레이테? 그러면 어떻게 되시는가요? 이모. She just living here, sir. 아, 그러니까 누구냐고. 아농 릴레이션. 무슨 릴레이션? 엄마가 나고 애 먹고. He's in love, sir. Ba? Ay, he's kanang daughter name. Anak name, sir. Ba kay? Oh. The in reality kay kan sa tawag ani? Toy. In love, sir. Oh. Ay, wait, ya Antoinette. Wait, sir. Yung mangga. Yung mangga. Ay, nako, yogi. I don't know what's yung mangga. Are you Filipina? Yes, sir, but I don't know what's wrong. Mom, also you are Filipina. Why cannot contact? Cannot I have conversation? BBQ는 아까 있던데 BBQ 어디 갔어? BBQ. 어, 너는 여기 왜 왔어? Why you came here? Your house? 아 여기가 BBQ네 집이었어? 그래? 그러면 your mom? Yes. 자 그러면 아 비비키를 중심으로 물어보자. This is my daughter. 아 예. 아 잘 됐다. 그러면 비비키를 그냥 인터뷰를 하자. 자 그러면 비비키. 자 introduce yourself. 안녕하세요. 저는 13살 중학교 2학년입니다. High school grade 8. 아, 카밍 그레이드 A. 중학교 2학년 되는 13살 B. 어이, 무서워. 뭐가 막 떨어져. 자, 여기가 비비키네 집이라고 합니다. 비비키네 집. 비비키. 일란 빠빠모. 일란 빠빠모. 어디 있어? Where is your father? 어? 뭔 소리야? 영어 스터디? 어, 사우디. 사우디에.
엄마는 그러면 엄마는 하우스 키퍼겠네요. You have no another job. House 네. 그리고 일란 시빌링스. 아 여기다 물어봐야지. 일란 바타맘. 파이브. 샤. 분소. 아 분소. 영게스트. 예. 따갈록으로 얘기하면 알아들어요. 자 분소. 자 영게스트. 그럼 넘버 원은? 학생 넘버 원. 라키 아사마 샤란 나트라바호 워크 세부에 he stay here yes 그 다음에 넘버 투 he's working call center also he stay here I know. in my sister house are your sister house call Agus 넘버 투 call yes 넘버 투 call 아구스에 있는 데 있고 넘버 쓰리 라토라토 시몬 라토라토 시몬 넘버 포 바바에와 랄라케 랄라케 그러면 넘버 원 랄라케 넘버 투 바바에 four boys one girl 아 다 지금 다 라토라토네 그러면 다 all your brother 넘버 원 브라더, 넘버 투 브라더, 넘버 쓰리 브라더, 넘버 포 브라더, 그 다음에 이까우. 니까 이하. 그렇게 되군요. 그럼 넘버 포는 스튜던트고, 그 다음에 그럼 여기 다 살아요 여기. 아까 전에 넘버 투만, 넘버 투 유어 선 스테이 유어 시터 사우스, 넘버 쓰리 스테이 히어, 넘버 포 스테이 히어, 그 다음에 넘버 파이브 당연히 비비키니까 여기 있겠고. 그러면 자. 아농 릴레이션 이제. They're not related, sir. 그러면 how to stay here? His daughter like his son like a guest. My son and her ate. I stay here. 아 넘버 원의 와이프의 시스터가 되는 거구나. 아. 세계도 넘버 원티. 나도 시부. 그러면 지금 넘버 원 스테이 시부? Working in Shibu, but living here. Yes. 그럼 where is your sister? I'm working. I don't work. Korean store. Korean. Korean store. Korean store. Korean store. Korean restaurant. No restaurant. Korean. And Buko store. 아, Buko store. 아, 저 따닥에, 따닥에 있는 Buko. 아, 따닥에 있는 Buko store에서 일하고 있는 사람이. 그러니까는, your sister in law. 아, your, 아, 참, sorry, sorry. Daughter in law. 아, daughter. She is your daughter in law's sister가 돼. 아, 아유, 힘들어. Where is your hometown? 아사주가나뽀요, 리티? 레이테 그레이드 10 Where you stay? Are you the next agent? Where is your room? I say my room. Where you sleep? Here? 가보자. Let's go. Let's go. Let's go. 뭘 막 치우려고 가. 그냥 안 치워도 돼. Don't, no need clean, no need clean. No need clean, no need clean. 자, 자, 빨리 정리를 해야 돼. 자, 아, 여기. You stay alone or you do BBQ? Alone. 아, alone. 야. Have room, sir? Oh, you have. 저 라또는 누구야? 잠깐만. 얘는 누구예요? Who is? My son, here is. 아니. 쟤는 누구냐고. 쟤는 누구야? My mother. 아니, 여기 라또라또 얘는 누구냐고. 아, grandson. 그럼 넘버원에. 넘버원에 써니야. 그러면 your nephew, sir. 어, 내 표가 되는 거네, 그지? 유언의 표.
그렇군요. 누구야? 시스터가 누구야? 이거 시스터. 없어 여기에? 온라인 피처? 그 다음에 유어 맘. 할머니. 요 방은 누구 방이에요? 호스룸. 아, 너가 루비라 그랬나? 루비? 루비 뭐 하여튼 비비키, 비비키로 하자. 아우 어렵다. 비비키가 그럼 요 방에 있는 거네. 어우 에어컨도 있고. 아빠가 사우디에 살아서 그런지 몰라도 나름대로 집이 그래도 몽골리안이라고 플리스 유 인트로듀스 미 몽골리안. 자 누구예요? 누구? 몽골리안이라고. My son. 아. Your son? Yes. Hello. Aquai Mongolian. Mongolian. 할머니는 저기 주무시고 그 다음에 your first son은 where stay? 아사 next day 오늘 안아 this room. 그러면 2는 여기 없다 그랬지. 3는 number 3. Number 3. Where stay? 아사 Well, I know she's not staying here. 아, 시만, 넘버 2. I wanna see man. 그 다음에 넘버 4는? 아, 여기에. 넘버 4, where stay? Sleep, here. 아, 이게 넘버 4 bedroom. 그 다음에 넘버 5 BBQ의 bedroom이 저기고, 그지? 오케이? 됐지? 그 다음에, 아. 자, 안토넷. 들어와서 저 여기 좀 얘기 좀 해줘. 어우 여기는 뭐 CR도 있고 CR도 있고 하여튼 뭐 잘 돼 있네요. 자 안토네트를 가죠. 크리스틴하고 고 인사이드. 자 앉아주세요. 앉아주세요. 링꽃. 아, 인터뷰 좀 합시다. 아우, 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 다리야. 자, 오늘, 아킴. 자, 레이떼, 어? How many your siblings? 6. 그러면, 여기, 시집아 있는 여기, 유어 시터가 넘버 1이니? 넘버 3야? 그리고 이까우 넘버 3 이까우 5 yeah. 토탈 6라매 토탈은 6 yeah. 나머지는 다 레이테에 있어? 아무 바나스 레이테? 마닐라 레이테 시부 마닐라 레이테 시부에 올 스프레드 마닐라 세부 막탄까지 마닐라의 1 마닐라의 2 마닐라 2 세부는 2 그 다음에 막탄의 2 막탄의 유어 시트하고 이까오 둘이잖아. 그래 아, 세부 여기까지 합해서 3 그 다음에 2는 마닐라 1은 레이테 엄마 아빠는 뭐 하셔? 아빠는 아농트라바 오빠 아빠 뭐? Construction work. 마마는 아 저기 저 매니큐어 페디큐어 엄마 아빠 보고 싶어? 아빠 you know? Your father's age? 60 plus? He's older than me? 뭐고 거잖아, sir. 어? 아씨가 70거든. 아과이 70. 네, 뭐. Your father? Older than me? 자, 엄마는? 50 plus. 그래 알았어. 그러면 엄마가 보고 싶어? You miss your father and mother?
my mother's body is broken. Broken? Separated. 아, 누가 더 보고 싶어? She cheese 뭐야? She miss. 어, 김영호가. 아빠와 마마. 아스마가 김영호 좀 마마로 생각해. 뭐죠? 아니 그래도 누가 꼰띠 더 보고 싶을 거 아니야. 아스마 좀 김영호 마마. 에라이. 엄마가 더 보고 싶어? 여기서 살면서 어려운 점은 뭐야? What is difficult while you stay here? 얘는 stay 가니. She's depressed and late this way because of her mom and papa fighting. 어, 원래도 separate 했다며? Still fighting when they're sir. Still fighting이야? 그래서 뭐 무슨 일을 하고 있는지? Yes. They live together? Before I now they're not living together now. 어, so they're 그, not fighting. Anymore. 아 이제 그래 stop fighting 했을 거 아니야 separate 했으니까. You don't care. You don't care. Even though they are fighting, 어? Never mind. There's, that is theirs. Still, they are your parents. Never mind. She's depressed and getting sir. 괜찮아, 괜찮아, 괜찮아. 아, 또, 다른 거는. How about your allowance? Allowance 님 오기 전에 먹었다. 아때가 줘? 어. 그러면 요 아때는 일란 봤다. 완, 완 아까 전에 아까 애기 하나 있으니까 이게 다 요 클로즈야? 어? 그러면 이게 우까이 우까이야? 그런데 요 후스 클로즈. 근데 아까 아저씨가 막 들어왔을 때 뭘 그렇게 막 감췄어? 아까 전에 저기 저 너는 언제 조인했냐? When did you join studying? Last week. Last week? As a self-study? 어? Self-study나? 스페셜 클래스야? 셀프 스터디 클래스야? 스페셜 클래스가? 레귤러야. 스페셜 클래스가? 오빠는 She and K together. 어? They are the same with K. K가 누구야? 스페셜 클래스? 비비키? 그런데 스페셜인지 셀프 스터디 팀인지도 몰라? 셀프 스터디 or 스페셜? 스페셜? 스페셜 sir. 환장하겠네. 너 어디야? Who is your teacher? Sir Louis. Louis? New Village네. 아, 저 New Village가나 관. 그런데 your classmate가 누구야? Same classmate. So baby. Only one? No. 그러면? Paolo. Paolo. Lijin. 그럼 셀프 스터디구만. 어. 너가 뭐 일리터리 스튜던트야? 일리터리라고 물었어 내가. Are you 일리터리 스튜던트? 일리터리. Cannot read. Cannot. 가봤어? 가봤어. 뭐 봤어 봐. 봤어. 거봐. 그러니까 알아. 그러니까 셀프 스터디 클래스라고. 아, 지가 어디에 있는지도 몰라요. 완전. 자, 알았어. 저 부가스 누가 주셨나? 후기부. 후기부 대부가스. 어? 뭐라고? 신호? 김용선님이야. 김용선님. 자, 수고했어요. 바이바이. 갈게. 바이바이. She cheese better. 마마 and 바바.
글쎄 또 물어보려니 엄마가 왜 나오고 있어. 자 가자. 가자 집에. 바이바이. 감사합니다. 네, 땡큐.